এই হিন্দা মাইয়াফোয়া ইবা বড় জারগো আছিল, বড় দুষ্টু আছিল। ইবাই ওয়াহশিরে ডাকি হদ্দে, হানে হানে বুদ্ধি দেদ্দে, যুদি আমিরে হামজারে মারিত ফারো দে অই, তইলে আঁই তোঁয়ারে ফুরস্কার দিয়ুম। ডঁর গরি হঅ, নাউজুবিল্লাহ। এতল্লাই বউত বেডারে চাইয়ো না, মাইয়া লঅ লাইল্লে ফরসনা দি দি মাত্তুন ফোয়া ছুডাই ফেলার, বাফত্তুন ফুত ছুডাই ফেলার, ভাইয়ত্তুন ভাই ছুডাই ফেলার, ভাইয়ত্তুন বইন ছুডাই ফেলার, আছে না নাই? এইল্লা বউত মরদফোয়া অলরে মাইয়াফোয়া অলে এরা তালত ফেলাই, ভেলুত ফেলাইয়েরে, ফোঁদর লুঙ্গি ফইয্যন্ত খোঁয়াই ফেলাই দে। মাইয়াফোয়ার তালত ফরি ফোঁদর হোঅর ফইয্যন্ত নাই দে, আছে না নাই? জাগা, সম্পদ, টিঁয়া ফইসা বেক্কিন দি দি একবারে ফোঁদর হোঅরগান ফইয্যন্ত দি লেন্ডা গরি ছাইড়্যি দে। বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম। প্রযোজনা ও পরিবেশনায় উল্লাস Islamic cassette products, royal plaza, দ্বিতীয় তলা, সিডিএ মার্কেট, আমতল, রিয়াজউদ্দিন বাজার, চট্টগ্রাম। মোবাইল 01711263461। আঁর এক্কান ওয়াজ শেষ অওয়া, 2 লম্বর ওয়াজ। উহুদ, গজওয়ায়ে উহুদ, হন না গজওয়ায়ে উহুদ। যে সমস্ত যুদ্ধগুলোকে গজওয়া, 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 গজওয়া বলবে, ওই যুদ্ধর মধ্যে আমার নবী আছেন, আমার নবী আছেন। বুঝতে হবে, গজওয়া বললে সেখানে কে আছে? নবী আছে। যে সমস্ত যুদ্ধগুলোকে সারিয়া, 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 সারিয়া বলবে, সেখানে নবী নাই। আমার নবী হয়তো অন্য কোনো জায়গায় ছিলেন, হাত তুলে দোয়া করেছেন। সারিয়া বললে সেখানে নবী নাই, গজওয়া বললে সেখানে নবী আছে। গজওয়া বললে সেই যুদ্ধের মধ্যে নবী আছে, আর সারিয়া বললে সেই যুদ্ধের মধ্যে নবী নাই। নবী না থাকলে সেটাকে বলে সারিয়া, নবী থাকলে সেটাকে বলে গজওয়া। বলেন না, সেটাকে কি বলে? গজওয়া। এটা হচ্ছে গজওয়ায়ে উহুদ, গজওয়ায়ে উহুদ। এবার বলেন, এখানে আমার নবী আছে কি নেই? কিভাবে বুঝলেন? কিভাবে বুঝলেন যে এখানে নবী আছে? শব্দের আগে কি আছে? গজওয়া। বলেন না, কি আছে? মানে গজওয়া শুনলে সেখানে কে আছে? নবী আছে। গজওয়ায়ে উহুদ মানে উহুদের যুদ্ধ। এটা সংঘটিত হয়েছিল তৃতীয় হিজরি 7 শাওয়াল 23শে মার্চ 625 খ্রিস্টাব্দ রোজ শনিবার। এই যুদ্ধ সংঘটিত হয়েছে তৃতীয় হিজরি 7 শাওয়াল 23শে মার্চ 625 খ্রিস্টাব্দে এই যুদ্ধ সংঘটিত হয়েছিল। কোথায়? এটা ছিল বদর প্রান্তে। এই যুদ্ধ ছিল ইসলামের দ্বিতীয় যুদ্ধ। কয় নম্বর যুদ্ধ? দ্বিতীয় যুদ্ধ। এটা ইতিহাসের দ্বিতীয় যুদ্ধ। মুসলমানের সংখ্যা ছিল 750 জন, 750 জন। আর কাফেরদের সংখ্যা ছিল 3000। যুদ্ধের নাম কি বলেছি? গজওয়ায়ে উহুদ, গজওয়ায়ে। আঁই চিটাইঙ্গে হইলে অনরা মাতো, সাধু হইলে অনরা ন মাতো, ঘটনা তো বুঝি ন ফাইল্লাম। গজওয়ায়ে উহুদ, উহুদের যুদ্ধে কাফিরদের সংখ্যা ছিল 3000, মুসলমানের সংখ্যা ছিল 750, 750 জন। কাফেরদের সেনাপ্রধান প্রতিনিধি ছিল আবু সুফিয়ান। কে ছিল? উনি পরবর্তীতে ঈমান এনেছেন, রাদিয়াল্লাহু তাআলা আনহু। এবং মুসলমানের রক্ষক ছিলেন, সেনাপতি ছিলেন আমার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। আমার নবী ছিলেন মুসলমানদের সেনাপতি, কাফেরদের সেনাপতি ছিলেন, ওনার নাম আবু সুফিয়ান। মুসলমানের সংখ্যা 750, কাফেরদের সংখ্যা 3000। যুদ্ধের নাম উহুদের যুদ্ধ। কোন সময়? বলে এটা তৃতীয় হিজরি 7 শাওয়াল 23শে মার্চ 625 খ্রিস্টাব্দে এই যুদ্ধ সংঘটিত হয়ে। বার ছিল শনিবার। কি বার ছিল? কোন স্থানে? উহুদ প্রান্তে। উহুদ প্রান্ত কোথায়? যেখানে উহুদের পাহাড় আছে। উহুদের পাহাড় কোথায়? মদিনা শরীফে। বলেন না, কোন শরীফে? মদিনা শরীফে একটা পাহাড় আছে, ওই পাহাড়ের নাম উহুদ পাহাড়। যেই পাহাড়কে আমার নবী ভালোবাসতেন, আমার নবী যেই পাহাড়কে ভালোবাসতেন, যেই পাহাড়ও আমার নবীকে ভালোবাসতেন, আমার নবী হাদিসে পাকের মধ্যে বলেন, "হাজা জাবালুন ইউহিব্বুনা ওয়া নুহিব্বুহু।" হে আমার সাহাবা, শোনো, শোনো, এই উহুদ পাহাড় আমাদেরকে ভালোবাসে, আমরাও উহুদ পাহাড়কে ভালোবাসি। আল্লাহ, শোনো, শোনো, জান্নাতের মধ্যে যেই পাহাড় যাবে, ওই পাহাড়ের নাম উহুদ পাহাড়। যেই পাহাড়কে আমার নবী জান্নাতি পাহাড় বলেছেন, মিন বাবিন আবওয়াবিল জান্নাহ, যাকে জান্নাতের গেট বানানো হবে। আমরা যখন জান্নাতে প্রবেশ করব, ওই উহুদ নামক পাহাড়ের গেট দিয়ে আমরা জান্নাতে প্রবেশ করব। কারণ কি? উহুদ পাহাড় জান্নাতি হলো কিভাবে? বলে, শোনো, শোনো, উহুদ পাহাড় আমার নবীকে ভালোবাসে, আমার নবীকে মহব্বত করে, আমার নবীকে তাজিম করে। এ দুনিয়াবাসী, আমার নবীকে ভালোবাসার কারণে উহুদ পাহাড়ের ঠিকানা জান্নাতে হলো? নয়, নয়, আল্লাহ উহুদ পাহাড়কে জান্নাতের গেট হিসাবে কবুল করল। এই উহুদ পাহাড়ের পাশে যে যুদ্ধ হলো, ওই যুদ্ধের নাম উহুদের যুদ্ধ। মুসলমানের সংখ্যা 750, কাফেরদের সংখ্যা 3000। রোজ শনিবার, 7 শাওয়াল, তৃতীয় হিজরি। যুদ্ধে মুসলমানরা সবাই আসলো, কাফেররাও সবাই আসলো। মুসলমানদের ভিতর ঈমানি চেতনা, ঈমানি জজবা, যে যুদ্ধে আমার নবী আছেন, মুসলমানগণ তলোয়ার নিয়ে যুদ্ধের ময়দানে ঝাঁপিয়ে পড়লেন। 3000 কাফেরদের উপর এমনভাবে যুদ্ধ, তুমুল যুদ্ধ শুরু হয়ে গেল। কাফেররা সবাই পালাতে শুরু করলো। কাফেররা মুসলমানের সামনে দাঁড়াতে পারছে না। সবাই তলোয়ার নিয়ে কাফেরদের উপর এমনভাবে আক্রমণ করলো, সমস্ত কাফেররা দৌড়াতে লাগলো, ছন্ন-বিচ্ছিন্ন হয়ে গেল। আমার নবী সাহাবায়ে কেরামদেরকে নিয়ে এমনভাবে যুদ্ধ করতে লাগলো, সমস্ত কাফের পালাতে লাগলো। এক পর্যায়ে সমস্ত কাফের পালিয়ে গেল, আর ফয়সালা হয়ে গেল, মুসলমান জিতে গেল, কাফেররা হেরে গেল। সুবহানাল্লাহ বলেন। মুসলমান জিতি গেইয়্যে, কাফের অল উডি গেইয়্যে। এহন কাফের অলে যে গনিমতর মাল ফেলাই গেইয়্যে, এ মালিন মুসলমান অলে সংগ্রহ গরিবাল্লাই যেত্তে যুদ্ধর মাঢত লাইম্যে উহুদর যুদ্ধত, কাফের অল বিয়াক্কুন কি গইল্লো, ইতারা ফিছদি ঘুরি আই, এন্দি ঘুরি আই, অন্দি আস্তে গরি ঢুকিয়েরে মুসলমান বিয়াক্কুনরে, 700 মুসলমান বিয়াক্কুনরে 3000 কাফের অলে ঘিরি, এবেলাত এন মাইদ্দিয়া শুরু গইজ্যে, এন ভাবে আক্রমণ শুরু গইজ্যে, এবেলাত মুসলমান অল হন্দি ফালাইবো, নবীর সাহাবা অল হন্দি যাইবো, তার হনো ঠিক ঠিকানা নাই। প্রথম পর্যায়ে মুসলমান জিতি গেইয়্যে, ইয়ান দ্বিতীয় পর্যায়ে মুসলমান অলরে সোরা ফতদি ঘুরিয়া আইয়েরে, ঘিরিয়েরে সোরা ভাবে আক্রমণ শুরু গরি দিয়ে। ডঁর গরি হঅ, নাউজুবিল্লাহ। আমার নবীর সাহাবায়ে কেরাম অনেকে শহীদ হয়ে গেল। কি হয়েছিল, আবার কি হচ্ছে, কি অবস্থা হচ্ছে? ওই কাফেররা মুসলমানের উপর এমন ভাবে আক্রমণ করলো, মুসলমানরা সবাই পালাতে লাগলো। কে কোন দিকে যায়, ছন্ন-বিচ্ছিন্ন হয়ে গেল। কাফেররা সবাই এসে আমার নবীকে ঘিরে ফেললো। কারো হাতে তলোয়ার, কারো হাতে বল্লম, কারো হাতে ছুরি, কারো হাতে নেজা। আমার নবীকে আক্রমণ করবে। টার্গেট একটাই, আব্দুল্লাহর বেটা মুহাম্মদকে আজকে আমরা কতল করে ফেলবো, আজকে আমরা হত্যা করে ফেলবো। নাউজুবিল্লাহ। তারা মারার জন্য যখন সবাই ঘিরে ধরলো, হে মুমিনো, এমন সময় আমার নবীর একজন কলিজার টুকরা সাহাবা, যার নাম হযরতে আমিরে হামজা, যার নাম হযরতে আমিরে হামজা, যিনি আমার নবীর চাচা ছিলেন, যিনি আমার নবীর চাচা ছিলেন, হযরতে আমিরে হামজা আমার নবীর আগে এসে দাঁড়িয়ে গেলেন। শোনো, শোনো, আমি আমিরে হামজা বেঁচে আছি, আমার ভিতরে যতক্ষণ প্রাণ থাকবে, আমার ভিতরে যতক্ষণ জান থাকবে, অতক্ষণ পর্যন্ত নবীর গায়ে টুগা লাগতে দেব না। কেন চাচা উয়া আর কেন ভাইফুত। হযরতে আমিরে হামজা আগদি তলোয়ার লই থিয়ে হদ্দে, আঁই যতক্ষণ আঁত্তে জান আছে, অতক্ষণ নবীর গত টুগা লাগিবাল্লাই নইদ্দুম, আঘাত দিবাল্লাই নইদ্দুম। ডঁর গরি হঅ, সুবহানাল্লাহ। কিয়া? আমিরে হামজা চাচা, ই বেশি আঁর নবীরে ভালোবাসতো, আঁর নবীও বেশি চাচারে ভালোবাসতো। ডঁর গরি হঅ, সুবহানাল্লাহ। চাচা ভাইফুতর মহব্বত আছে না নাই? ভালোবাসা। চাচা যেত্তে ঘরত আইয়ে, ভাইফুত অল এন খুশি অয় দে। চাচায় আসতে সময় চকলেট লই আইয়ে, ললিপপ লই আইয়ে, চুইংগাম লই আইয়ে, চকু পেইন লই আইয়ে, বম্বে টোস্ট লই আইয়ে। ভাইফুত অলে ফকেটত এন্দি আত গলাই দের, এন্দি আত গলাই দের, চাচার গরত উডের। বউত চাচা অল তো ভাইফুত ছাড়া ভাতও ন খায়, ফানিও ন খায়, ঘুমও ন যায়। হাঁদত গরি লইয়েরে বাজারত যার, আবার বাজারত্তুন আনি দের ভাইফুতরে। ভাইফুত ছাড়া চাচায় ন বুঝের, আর ভাইফুতে চাচা ছাড়া হনো কিছু ন বুঝের। অয় না নয়? ভাইফুত চাচা ভাইফুতর মহব্বত ইয়ান বড় মহব্বত উয়া। ভাইফুত যেত্তে গার গোস্ত অয় টোস্ত অয়, টলটলিয়ে টলটলিয়ে, গদ্দানায় টদ্দানায় যেত্তে এক্কা গোর অইলো, এর কি মোটা সোটা অই লাম্বা যেত্তে অইলো, এর ফরে না চাচারে বক্কর গরি ধরি বেক্কের, বেক্কের, বেক্কের মারের দে, আছে না নাই? অনরারে কেন ফিডে ফাঁল্লার কেন? চাচারে ফিডের দে ভাইফুতে। গদা লডি উড়াই ফেলার, মারের দে। গাইলর চুড় উড়াই ফেলার। কিয়া ন মারিবো কিল্লাই? যদি চাচায় যদি ভাইফুতর জাগা ইন মারি ধরি খাই ফেলাই দই, চাচারে কি ভাইফুত আর সোয়াগ গরিবো না উয়া? হঅ না, সোয়াগ গরিবো না? বউত চাচা অলে ভাইফুতর জাগা মারি মারি খাই ফেলার দে, আছে না নাই? আছে তো। ফরিয়ার হক হনিকিয়ে যদি এক বিয়ুত খাইয়ো দই, হঅ না হ বিয়ুত? শিবরান, এক বিয়ুত যদি হনিকিয়ে জাগা সম্পদ মারি দিয়ো দই, হালিয়ে কিয়ামতর ময়দানত হবরত্তুন উঠতে সমত সাত তবকা জমিন হাঁদুরুত লই উডন ফরিবো দে। ডঁর গরি হঅ না, নাউজুবিল্লাহ। মানুষর হক মারি খাই ন ফারিবা উয়া। চাচা ভাইফুতর মহব্বত নষ্ট অদ্দে জাগা ইয়ানত। চাচায় ভাইফুতর জাগা খাই ফেলার, অথবা ভাইফুতে চাচার জাগা মারি খাই ফেলার। এই জাগার সমস্যা অদ্দে জাগা ইয়ানত। এতল্লাই চাচা ভাইফুতর মহব্বত যদি টিকে রাইকতে চঅ দই, একজনর জাগা একজনে মারি খাইত ফারিবো না? খাইত ন ফারিবো। আল্লায় আঁরার চাচা ভাইফুতর মহব্বত ইয়ান মরণর আগ ফইয্যন্ত মজবুত রাকিবার তৌফিক দান গরক। আমিন। আহা, উহুদর জমিনত আঁর নবীর সাহাবা হযরতে আমিরে হামজা, যিবা আঁর নবীর চাচা আছিল, আঁর নবীরে বেশি ভালোবাসতো, আঁর নবীও চাচারে বেশি ভালোবাসতো। হযরতে আমিরে হামজা তলোয়ারগান লই আগদি থিয়ে, ইয়া রসুলাল্লাহ, ন ডরাইয়ন, আঁই আমিরে হামজা এহনো বাঁচি আছি। ইয়া রসুলাল্লাহ, জান যদি দিয়ন ফরে দই, আঁই আমিরে হামজা অনে নবীল্লাই জান দিবাল্লাই প্রস্তুত আছি। অনে ন ডরাইয়ন। আমিরে হামজা তলোয়ার লই থিয়ে, আমিরে হামজা ইবা এত বড় ফলোয়ান আছিল দি, থিয়ে মত্তর যিবারে আসাদুল্লাহ হইতো, যিবারে আঁর নবী আসাদুল্লাহ হই, যিবারে আসাদুল্লাহ উপাধি আছিল। আমিরে হামজা তলোয়ার লই যেত্তে থিয়ইলো, কাফের অল উগ্গা নবীর ঢাক আইন ন ফারের, বিয়াক্কুনরে দুঁরই দুঁরই ফিডের, নবীর আশেপাশে হনিক্কে আইন ন ফারের। আমিরে হামজা হদ্দে, আঁই একজন আছি, আঁই একজন আছি। ইয়ান হতে ন হতে উহুদর জমিনত উগ্গা মাইয়াফোয়া আছিল, বেডি আছিল, যিবার নাম অইলদি হিন্দা, বড় জারগো মাইয়াফোয়া, বড় বইতেল মাইয়াফোয়া, বড় দুষ্ট মাইয়াফোয়া। এই হিন্দা মাইয়াফোয়া ইবা ওই উহুদর মাঠত ওয়াহশি নামক একজনরে ডাকিল, ইবা বড় ফলোয়ান, হানে হানে ফিসির ফিসির গরি হর, এ ওয়াহশি, আমিরে হামজারে দেহর না? হয় দে দেখির তো। যদি আমিরে হামজারে মারিত ফারস দই, আঁই হিন্দায় ওয়াদা দিদ্দি, তোরে লক্ষ লক্ষ টিঁয়া ফুরস্কার দিয়ুম। বড় গরি হ, নাউজুবিল্লাহ। এইল্লা মায়ালর ভুতুর বউত জারগো মাইয়াফোয়া আছে না নাই? বউত বইতেল মাইয়াফোয়া আছে না নাই? চাইয়ো না, বউত মাইয়াফোয়া অল হইজ্জা টইজ্জা বাজিলি একবারে সারি সারি হোঁরত গোট্টর মারি রাস্তাত লামি যায়গই দে আছে না নাই? হনা বিয়াইত্তো এনে এক্কো হইবো দুই টুরো গরি ফেলিয়ুম দে। বউত মাইয়াফোয়া অল চাইয়ো না, আঁশ, কুরো, লতা ফাতা, ডেকচি, ফাতিলে বেক্কিনরে গাইল দে দে আছে না নাই? বউত মাইয়াফোয়া অল আছে তো এরকম। জারগো মাইয়াফোয়া। জারগো মাইয়াফোয়া। হতায় হতায় মাইনষর লই হইজ্জা বাজাই ফেলাই দে। এই হিন্দা মাইয়াফোয়া ইবা বড় জারগো আছিল, বড় দুষ্টু আছিল। ইবাই ওয়াহশিরে ডাকি হদ্দে হানে হানে বুদ্ধি দেদ্দে, যদি আমিরে হামজারে মারিত ফারো দই, তইলে আঁই তোঁয়ারে ফুরস্কার দিয়ুম। ডঁর গরি হ, নাউজুবিল্লাহ। ইয়া ফরসনা দেদ্দে হনে? মাইয়াফোয়ায় হ না, হারে ফরসনা দেদ্দে হনে? হারে দেদ্দে? মরদফোয়ারে। এতল্লাই বউত বেডারে চাইয়ো না, মায়ালঅল এইল্লে ফরসনা দি দি মাত্তুন ফোয়া ছুডাই ফেলার, বাফত্তুন ফুত ছুডাই ফেলার, ভাইয়ত্তুন ভাই ছুডাই ফেলার, ভাইয়ত্তুন বইন ছুডাই ফেলার। আছে না নাই? এইল্লে বউত মরদফোয়া অলরে মাইয়াফোয়া অলে এরা তালত ফেলাই, বাইলত ফেলাইয়েরে, ফোঁদর লুঙ্গি ফইজ্জন্ত খোঁয়াই ফেলাই দে। মাইয়াফোয়ার তালত ফরি ফোঁদর হোঅর ফইজ্জন্ত নাই দে আছে না নাই? জাগা, সম্পদ, টিঁয়া ফইসা বেক্কিন দি দি একবারে ফোঁদর হোঅরগান ফইজ্জন্ত দি লেন্ডা গরি ছাইড়্যি দে। এতল্লাই মরদফোয়া অল বেশিরভাগ নষ্ট অদ্দে মায়ালঅলর জাগাত, মাইয়াফোয়ার আতত। এতল্লাই আঁর নবী হদ্দে, ও মাইয়াফোয়া অল, তোঁয়ারা বেশি বেশি সদকা গরো, দান গরো। কিয়া? হদ্দে তোঁয়ারা বেশি, إني أريتكن أكثر من أهل النار। তোঁয়ারারে বেশি বেশি আঁই নবী জাহান্নামত দেইক্যি। ডঁর গরি হ, নাউজুবিল্লাহ। হদ্দে হুজুর, আঁরা জাহান্নামত কা? আঁরার অফরাধ কি? হদ্দে তোঁয়ারার অফরাধ অইলদে, তোঁয়ারা মরদফোয়া অলরে মিসগাইড গরো, মরদফোয়া অলরে তিলুরে তাল বানাই, এক্কান ন দুইয়ানরে জিলাপির ফেঁচ বানাই, মরদফোয়ার হানত ভালা গরি ইলাই দি, হতক্ষণ মাত্তুন ফোয়া আলাদা গরো, বাফত্তুন ফুত আলাদা গরো, ভাইয়ত্তুন ভাই আলাদা গরো, বইনত্তুন ভাই আলাদা গরো, গরের না ন গরের? মায়ালঅলত্তে জুদো ভাত উদো মজা। জুদো ভাত, জুদো ভাত উদো মজা লাগে দে ইনুত্তে। কেনে বরত এডে গলম মত্তর, কেনে তাড়াতাড়ি গরি জুদো অই যাইবো গই, টেনশনত থাই দে ইতি। গলম মত্তর কেনে টেনশনত থাই দে জুদো অই যাইবো গই। ইতি চিন্তা ন গরে দে, আঁর অউরি ইবে আজিয়া 40 বছর ফইজ্জন্ত এ ঘররে সাজাইয়্যি, এ ঘররে সুন্দর গইজ্যি, এ ঘর ইয়ানরে দেহাশুনা গইজ্যি, আঁই বেডি গলম মত্তর জুদো গরিবাল্লাই কেনে বই থাইক্যি। আর অউরি অলর হতা কি হইয়ুম, বউত অউরি অল জারগো মিক্কা আছে তো। ফইসাওয়ালাত্তুন মাইয়াফোয়া উগ্গুয়া আনিলি, ইবারে দিনর 10টা বাজে ঘুমত্তুন উডিলে ইবারে কিছু ন হয়। গরিব মাইনষত্তুন মাইয়াফোয়া উগ্গুয়া আইন্যে দে, ও মারে মা। ইবারে ডেকচি, ফাতিলে, গোঁর টোঁর, উডন গাডা বেক্কিন ফুরাত দে ইবার দিয়েরে, গরিবর মাইয়াফোয়া ইবার দিয়েরে। ইবাত্তে যুদি জ্বর টর উডে দে অয়, তইলে তে হাইয়্যে হোয়াল। এই তুই হাম চুরাই গরিবাল্লাই জ্বর উইট্যে বুলি হঅ দে। আছে না নাই? আছে না নাই? যত যারগই আঁরা মরদফোয়া অল চুল ফাগাই ফেলি দে মাইয়ালঅলে। এ দাড়ি ফাগাই ফেলি দে মাইয়াফোয়া অলে। টেনশন দি দি মরদফোয়া অলর চুল এনে ফাগে না। এ মাইয়াফোয়া অলর হারনে ফাগাই ফেলি দে। আল্লায় মা বইন অলর এডের গুন ভালা মাইয়াফোয়া উয়া। ইন আঁই রইন্নত্তুন সিদিক্কত্তুন হইদ্দি। এডের গুন গম মাইয়াফোয়া, এডের গুন হনো হোঁর বান্দিয়েরে রাস্তার লাইনত্তু ন, হইজ্জা গইত্তু ন। এডের গুন গম মাইয়াফোয়া। এডের গুনে গালাগালি ন জানে। আঁর বিশ্বাস আকিদা দে। এডের গুনে গালাগালি ন জানে। এডের গুন ভালা মাইয়াফোয়া, ফরেজগার মাইয়াফোয়া। আল্লায় আঁর মা বইন অলরে হায়াতে তৈয়বা দান গরক, আমিন। এইল্লা ওয়া মা বইন অল, এইল্লা ন গইজ্জো। জামাই অলরে এইল্লা বাইল্লি দি বাইল্লি দি উল্টো ফুল্টো হাম ন গরাইয়্যো। হাম ন গরাইয়্যো। এইল্লা বউত মরদফোয়া অল মাইয়ালর তালত ফইজ্যে দে আছে না নাই? রাতিয়া ঘুম ফইজ্জন্ত ন যার দে বাজি। রাতিয়া হম্বলর তলে গরি দি, ফিসিত, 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 ফিসিত। নইলে সব রাইত দিন উদো চুনা লাগাই দে, চুনা লাগাই দে, ফান বেয়ারি, ফানর ফুঁদত চুনা লাগার, ইতারা মোবাইলর মাঝে চুনা লাগার দে। এনে, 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 এনে। ডঁর গরি হঅ না, নাউজুবিল্লাহ। এই সমস্ত তালত ন ফরিবে হনোদিন। মহব্বতর ওয়াইজ, মহব্বত গরিবে দে একমাত্র হারে? নবী মুহাম্মাদুর সাল্লাল্লাহু আলাইহি। এই হিন্দা মাইয়াফোয়া ইবে হানে হানে ফুসুর ফুসুর গরি যেতে ইবারে ইয়া দি, প্ররোচনা দি, ইতো ফরি গিয়ে বেডির ডালত, ইবাও ফরি গিয়ে বেডির তালত মাইজ্যে। ওয়াহশি, ইবা ফরে সাহাবা অইয়ে উয়া, বেক্কুনে হঅ রাদিয়াল্লাহু, গোস্তাখি লই ন ফারিবা। ইবা যেতে মাইয়াফোয়ার তালত ফইজ্যে, তলোয়ারগান লই, বল্লম আতত লই, ঘোড়ার ফিডর সাওয়ারি অই, এনে দিয়ে দুঁর। দুঁরি যাই, দূরত্তুন বল্লম ইবা এন ভাবে মেলা মাইজ্যে দে, আমিরে হামজার ফেডদি গলি, ফিডদি বাইরে গিয়ে। এ মোমেন, ওই ওয়াহশি তলোয়ার লই যাই, আমিরে হামজার তলফেডত এন ভাবে তলোয়ার দি আঘাত গইজ্যে দে, তলোয়ার ঢুকাই দিয়ে দে, আমিরে হামজার ফিছু ফেডত্তুন ফিছুদি তলোয়ার ইয়ান বাইরে গিয়ে। অনর ফেডত মাইজ্যে প্রথমে তলোয়ার দি, আর উগ্গা ফুঁস দিয়ে দে, আমিরে হামজার আতুরি বুতুরি যা আছে, বেক্কিন জমিনত ফরি গিয়ে, জমিনত মাইজ্যে ছিডি গিয়ে। আমিরে হামজার জবানত উগ্গা ডাক আছিল, উগ্গা স্লোগান আছিল, ইয়া রাসূলুল্লাহ আদরিকনি, ইয়া রাসূলুল্লাহ আদরিকনি হই আমিরে হামজা দপ্পর গরি জমিনত ফরি গিয়ে। এ দুনিয়াবাসী, হাদিসে পাকর কিতাবত লেখের, সর্বপ্রথম আমিরে হামজার আঙ্গুলিন হাডি ফেলি, আমিরে হামজার আতর কবজি হাডি ফেলি, আঙ্গুল যেতে হাডের, আমিরে হামজা ডাক দিয়ে, ইয়া রাসূলুল্লাহ। আমিরে হামজার কবজি যেতে হাডিলো, আমিরে হামজা ডাক দিয়ে, ইয়া রাসূলুল্লাহ। আমিরে হামজার আতর কুনি হাডি ফেলি, এডো ইয়া রাসূলুল্লাহ। আমিরে হামজার ডুয়া হাডি ফেলি, এডো ইয়া রাসূলুল্লাহ। আমিরে হামজার ঠেঙর অল হাডি ফেলি, ইয়া রাসূলুল্লাহ। আমিরে হামজার হাতর, অনর ঠেঙর গোড়ালি হাডি ফেলি, আমিরে হামজার আডু হাডি ফেলি, আমিরে হামজার হান হাডি ফেলি, আমিরে হামজার চোখ খুলি ফেলি, আমিরে হামজার নাক হাডি ফেলি, আমিরে হামজার ঠোঁট হাডি ফেলি, আমিরে হামজারে হাডতে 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 হাডতে, এ দুনিয়াবাসী, আমিরে হামজারে 80 টুরো গরি ফেলি। নুরুন নবী, হায়াতুন নবী গুজুরি গুজুরি হাঁদের। নবীর চোগুর ফানিয়ে দাড়ি মুবারক ভিজি গিয়ে, নবীর চোগুর ফানিয়ে জুব্বা মুবারক ভিজি গিয়ে। নবী হাঁদের, ওই ওয়াহশি ব্যক্তি ইবা আমিরে হামজার সিনের ভিতর আত গলাই দি, আমিরে হামজার কলিজা এন টান মারি ছিঁড়ি লই। ওই জালেম বেডি হিন্দার আতত মাঝি তুলি দি, হিন্দা মাইয়াফোয়া ইবা আমিরে হামজার কলিজা ইয়ান লই গালর ভিতর ঢুকই, আমিরে হামজার কলিজাত মাঝি খর মারের দে। এ দুনিয়াবাসী, উগ্গা খর মারে, আঁর নবী গরি হাঁদে। সাহাবা অল বেক্কুন হাঁদে, নবীর হাঁদানিয়ে আসমানও হাঁদের, আঁর নবীর হাঁদানিয়ে উহুদ পাহাড় ফইজ্জন্ত হাঁদের। কিয়া? আঁর নবী তো চাচা জানরে বেশি ভালোবাসতো, চাচারে বেশি মহব্বত গইত্তো। আঁর নবী হাঁদি হাঁদি ডাক দিলো সাহাবা অলরে, ও আঁর সাহাবা, আঁর আমিরে হামজারে টুরো টুরো গরি ফেলি, আঁর কলিজা ইয়ানো টুরো টুরো গিয়ে। আঁর নবী বই বই আমিরে হামজার শরীলর টুরো ইন এক্কানাল্লা এক্কান জুড়া লাগার। নবীয়ে চোগুর ফানি ছাড়ি ছাড়ি হাঁদের, এক এক্কান টুরো জুড়া লাগার। হযরতে আমিরে হামজার শরীলর অংশ ইন তোয়াই তোয়াই লই। আঁর নবী উহুদর জমিনত মাঝে দাফন গইল্লো। এ দুনিয়াবাসী, আঁর নবীর হইলজার টুরো সাহাবা আজি উহুদর জমিনত মাঝে নিজর শরীল ইয়ানরে টুরো টুরো গরি ফেলিয়ে দে। ধনর লাই ন, দৌলতর লাই ন, জাগার লাই ন, এক্কান সম্বল ইয়ান অইলদে আঁর নবীর মহব্বত, আঁর নবীর ভালোবাসা, আঁর নবীর প্রেম আছে দে। নবীর প্রেমত মাঝে আমিরে হামজা নিজর শরীল ইয়ানরে 80 টুরো গত্তে দ্বিধাবোধ ন গরে। বড় গরি হঅ। আঁর নবী উহুদর জমিনত কাফের অল বেয়াক্কুন আই আঁর নবীরে ঘিরি ফেলি। আঁর নবীর চারিমিক্কা ঘিরি লইলো। এন সমত মাঝে একজন জালেম তলোয়ার এক্কান লই আঁর নবীর নুরানি সের মুবারকত এন ভাবে হোম মারি দিয়ে দে, নবীর সের মুবারক ফাডি গিয়ে, টেবের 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 নুরানি খুন মুবারক ফরের। এ মোমেন, আরেকজন জালেম আই নবীর দন্দন ঠোঁট মুবারকত আর উগ্গা তলোয়ারর হোম মাইজ্জে দে, আঁর নবীর সাম্মদিত্তুন দুয়ো দন্দন মুবারক শহীদ অই গিয়ে। নবীর সের মুবারকদি রক্ত ঝরের, নবীর ঠোঁট মুবারকদি রক্ত ঝরের। আঁর নবীর রক্ত টেবের টেবের ফরের। আজিয়া নুরুন নবী, হায়াতুন নবী, উহুদর জমিনত মাঝে দন্দন মুবারক শহীদ গইজ্জে দে। নিজর সের মুবারক ফাডি রক্ত ঝরাইয়ে দে। টিঁয়ার লাই ন, ফইসার লাই ন, এক্কান জিনিসর লাই, ইয়ান অইলদে আঁরা গুনাগার উম্মত অলর লাই, আঁরা বেঈমান অলরে ঈমান দিবার লাই, আঁরা বেনমাজি অলরে নমাজি বানাইবার লাই, আঁরা বেহায়া অলরে হায়াওয়ালা বানাইবার লাই, আঁরা গুনাগার অলরে আঁরারে সওয়াবর গাঁট্টি ভারী গরাইবার লাই, আঁরারে জাহান্নামত্তুন বাঁচাই জান্নাতি বানাইবার লাই। আজিয়া আঁর নবী উহুদর জমিনত মাঝে রক্ত ঝরার, দন্দন মুবারক শহীদ গইজ্জে দে নবীয়ে। কিন্তু আঁরা ওই নবীর উম্মত দাবি গরি, আঁরার হারো নাম আব্দুল্লাহ, আঁরার হারো নাম আব্দুর রহমান, আরো হারো নাম অইলদে উবাইদুল মুস্তাফা। আঁরা এরকম সুন্দর সুন্দর নাম রাখি ঠিক, কিন্তু মসইদত আজান উনি, আঁরা মুসলমান দাবি গরি দে, আঁরা মসইদত গলি ন ফারি। আঁরা আজিয়া মুসলমান দাবি গরি, আঁরা সুদ হাই। আঁরা মুসলমান দাবি গরি, আঁরা মদ হাই। আঁরা মুসলমান দাবি গরি, আঁরা বেফর্দা চলি। আঁরা মুসলমান দাবি গরি, আঁরা বেহাইয়া, বেপরোয়া, আঁরা ফাহেশা কথাবার্তা হই। ও মোমেন, হালিয়ে কিয়ামতর ময়দানত নুরুন নবীর সামনে কেনে থিয়াইবা, আঁর নবীরে কেনে চেহেরা দেখাইবা, এক্কানা চিন্তা গরো না। নবী উহুদর জমিনত রক্ত ঝরাইয়ে দে, ইয়ান একমাত্র নবীর গুনাগার উম্মত অলর লাই, আঁর নবীর উম্মত অলর লাই, নবীর উম্মত অলর মুহাব্বতে, নবীর উম্মত অলর প্রেমে আঁর নবী উহুদর জমিনত মাঝে রক্ত ঝরাইয়ে। বড় গরি হঅ, সুবহানাল্লাহ। আঁর নবীর সের মুবারকদি রক্ত মুবারক ঝরের। নবীর দন্দন মুবারক শহীদ অইয়ে, আঁর নবীর দন্দনদি রক্ত মুবারক ঝরের। ডঁর গরি হঅ, সুবহানাল্লাহ। আঁর নবী এই যে উহুদর জমিনত রক্ত দিয়ে, ইয়ান এক্কান উদ্দেশ্য, আঁরা গুনাগার উম্মত অলরে জাহান্নামর দুয়ারত্তুন বাঁচাই জান্নাতত গলাই দিবার লাই উয়া। আঁরা বেনমাজি অলরে নামাজি বানাইবার লাই, আঁরা বেহাইয়া অলরে হায়াওয়ালা বানাইবার লাই, আঁরা বেদিন অলরে দিনদার বানাইবার লাই। ডঁর গরি হঅ, সুবহানাল্লাহ। নবীর সের মুবারকদি যেত্তে রক্ত ঝরের, আঁর নবীর উগ্গুয়া সাহাবা আছিল, হইলজার টুরো সোয়াইগ্গা সাহাবা। যিবার নাম মালেক ইবনে সেনান, বেক্কুনে হন রাদিয়াল্লাহু তাআলা আনহু। ইবা যেত্তে দেখিলো, অবুক নবীর রক্ত যুদি জমিনত ফরে দে অই, তইলে এই জমিন তাম অই যাইবো গই, এই জমিন নষ্ট অই যাইবো গই, ধ্বংস অই যাইবো গই। দুঁরি যাই হযরত মালেক ইবনে সেনান, এক রেওয়ায়েতত আছে দে, ইবা চুষি চুষি হাইয়ে। আর এক রেওয়ায়েতত আছে দে, ইবার হাত দুনুয়া আনি বোয়াই দিয়ে। ডঁর গরি হঅ, সুবহানাল্লাহ। হযরতে মালেক ইবনে সেনান রাদিয়াল্লাহু তাআলা আনহু হাত দুনুয়ান লই যাই বোয়াই দি, আঁর নবীর রক্ত ইন হাতত মাইজ্জে জমা গরের, নবীর রক্ত বেক্কিন হাতত লই, নবীর সের মুবারক সুন্দর গরি ব্যান্ডেজ গরি দি, নবীর ঠোঁট মুবারক সুন্দর গরি ব্যান্ডেজ গরি, রক্ত ইন লই ফাহারত গেইলো, জমা রাকিবাল্লাই। ফাহারত যেত্তে রাইকতে গেইলো, অবুক মনে মনে ভাবের, ফাহারত এডে জন্তু অল আঁডে, এডে ফশু অল আঁডে, নবীর রক্ত যুদি জমা রাকি দই, নবীর বেহরমতি অইবো, বেতাজিমি অইবো, বেইজ্জতি অইবো। রক্ত ইন লই ফাত্তরর হাছে গেইলো, ফাত্তরত জমা রাইকতো চাইলো, হয় দে না না, এই ফাত্তরত তো মানুষ বইয়্যি, এই ফাত্তরত তো মানুষ থিয়াই, ফাত্তরত জমা ন রাইক্কুম। এই রক্ত লই জমিনত গেইলো, হয় দে না না, জমিনত মানুষ অল চলাফিরা গরে, নবীর রক্তর বেতাজিমি অইবো। ফাহারত ন রাকে, নবীর বেতাজিমি অইবো, ফাত্তরত ন রাকে, নবীর বেতাজিমি অইবো, ফাওনর জমিনত ন রাকে, নবীর বেতাজিমি অইবো। এ মোমেনো, হযরতে মালেক ইবনে সেনান নবীর রক্ত মোবারক ইন এনে আতর হোঁচত্তুন বিসমিল্লাহ ফরি আঁর নবীর রক্ত ইন হাই ফেলি। নবীর রক্ত হাই ফেলি। রক্ত হঅন্নান জায়েজ না নাজায়েজ? আল্লাহর কোরআন। বিসমিল্লাহির রহমানির রহিম। ইন্নামা হাররামা আলাইকুমুল মাইতাতা ওয়াদ দামা। হদ্দে রক্ত হন, ইয়ান আল্লায় বন্দা অলর উঅত হারাম। গরুর রক্ত হন হারাম, ছঅলর রক্ত হন হারাম, কুরর রক্ত হন হারাম, মইষর রক্ত হন হারাম, মানুষর রক্ত হন হারাম, আঁর রক্ত হন হারাম, উজুরর রক্ত হন হারাম, ফির হঅ বুজুর্গ হঅ, হনকিয়ার রক্ত হাইত ন ফারিবা, রক্ত হন ইয়ান হারাম। এবারাতুন নস, দলিলে কতঈর মাধ্যমে আল্লায় হারাম গরি দি, কিন্তু নবীর সাহাবা হযরতে মালেক ইবনে সেনান আঁর নবীর রক্ত মোবারক ইন ফান গরি যেত্তে ফেলাইলো, আঁর নবীর সাহাবায়ে কেরাম বেক্কুনে মিলি আঁর নবীরে নালিশ দিলো, ইয়া রাসূলুল্লাহ, অনর সাহাবা মালেক ইবনে সেনানে অনে নবীর রক্ত মোবারক ইন ফান গরি ফেলি, হাই ফেলি। আঁর নবী দেরি ন গরে, মালেক ইবনে সেনানরে ডাকিলো, ফুছর লইলো, ও মালেক ইবনে সেনান, তুঁই নাকি আঁই নবীর রক্ত হাইয়্যো, হতা ইয়ান আঁছা না মিছা? হযরতে মালেক ইবনে সেনানে আঁর নবীরে হঅর, ইয়া রাসূলুল্লাহ, আঁই মালেক ইবনে সেনান, অনে নবীর রক্ত ইন লই ফাহারত গেলাম, ফাহারত রাকি ন ফারি, ফাত্তরর হাছে গেলাম, ফাত্তরত রাকি ন ফারি, জমিনর হাছে গেলাম, জমিনত রাকি ন ফারি। ফাহারত রাকিলি অনর বেতাজিমি, ফাত্তরত রাকিলি অনর বেতাজিমি, জমিনত রাকিলি অনর বেতাজিমি। ইয়া রাসূলুল্লাহ, ফাত্তরত ন রাকি, ফাহারত ন রাকি, জমিনত ন রাকি, আঁই মালেক ইবনে সেনান অনে নবীর রক্ত ইন আঁর হইলজাত মাইজ্জে রাকি দি। আঁর হইলজাত জমা রাকি দি। আঁর নবী দেরি ন গরে, সাহাবায়ে কেরাম বেক্কুনরে ডাকি হঅর, ও আঁর সাহাবা অল, শুনো শুনো, قال رسول الله صلى الله تعالى عليه وسلم: من أراد أن ينظر إلى رجل من أهل الجنة। হে আঁর সাহাবা অল বেয়াগ্গুন, ইক্কা আইয়ো, তোঁয়ারাত্তে যুদি হনিকিয়াত্তে মনে চায় দে অয় উগ্গুয়া জন্নাতি মানুষ চাইবাল্লাই, উগ্গুয়া জন্নাতি মানুষ তোঁয়ারাত্তে যুদি চাইতো মনে হয় দে অয়, হে আঁর সাহাবা, فلينظر، فلينظر، فلينظر إلى هذه। তোঁয়ারা বেয়াগ্গুন মালেক ইবনে সিনানরে চঅ, আঁর মালেকরে চঅ, আঁর মালেক আঁই নবীর রক্ত ফান গইজ্জে দে, আঁর মালেক ইবনে সিনানল্লাই আল্লায় জাহান্নাম হারাম গইজ্জে, আঁর মালেকল্লাই আল্লায় জান্নাত ওয়াজিব গরি দিয়ে। তইলে নবী আঁরার রক্ত খাইলে মানুষ ইবার ঠিকানা হডে? জাহান্নামত। হঅ না, হডে? মুহতামিমর রক্ত খাইলে মানুষ ইবার ঠিকানা হডে? দেলোয়ার হোসেন সাঈদীর রক্ত খাইলে মানুষর ঠিকানা হডে? জাকের নায়েকের রক্ত পান করলে তার ঠিকানা কোথায় হবে? জাহান্নামে হবে। কিন্তু আমার নবীর সাহাবায়ে কেরাম প্রমাণ করে দিয়েছে, হে বিশ্ববাসী, তোমাদের রক্ত খেলে জাহান্নাম, কিন্তু আমাদের নবী মুস্তাফার রক্ত পান করলে জাহান্নাম নয়, তার ঠিকানা জান্নাত, জান্নাত, জান্নাত। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! ইয়া গাউসুল আজম দস্তগীর জিন্দাবাদ। আসেন। হযরত মালেক ইবনে সিনানত্তুন প্রশ্ন গইল্লো, ও মালেক ইবনে সিনান, এক্কান প্রশ্নর উত্তর দিয়ো। আঁরার রক্ত নুনশো নুনশো, ফানসা ফানসা, তিতে তিতে, টক টক। গরুর রক্ত ফানসা ফানসা, তিতে তিতে, টক টক। মইষর রক্ত ফানসা ফানসা, তিতে তিতে, টক টক। মুহতামিমর রক্ত ফানসা ফানসা, তিতে তিতে, টক টক। ও মালেক ইবনে সিনান, এক্কান প্রশ্নর উত্তর দিয়ো না। দুনিয়ার যত রক্ত ইনদি বাস দেয়, গন্ধ দেয়, দুর্গন্ধ বাইর অয়, মানুষর নাকত আত দিয়েরে আঁডন ফরে। অনে তো নুরুন্নবী হায়াতুন্নবীর রক্ত মুবারক ফান গইজ্জিলা। হে মালেক ইবনে সিনান, চাই হঅ চাই, নবীর রক্ত মুবারক ইন কি রকম আছিল, কি রকম স্বাদ আছিল, এক্কানা হঅ না। হযরতে মালেক ইবনে সিনান উত্তর দের, এ দুনিয়াবাসী, আঁই মালেক ইবনে সিনান নুরুন্নবীর রক্ত ফান গইজ্জি দি, আঁর নবীর রক্ত ইন কি রকম আছিল জানো না? নবীর রক্ত ইন মধুত্তুনও বেশি মিষ্টি আছিল, মেশক আম্বরত্তুনও আঁর নবীর রক্ত ইন বেশি খুশবু আছিল। এলা চিন্তা গরন, যেই নবীর রক্ত, আঁরার রক্ত আর নবীর রক্তত পার্থক্য আছে না নাই? হন, আছে না নাই? এই নবী কোনোদিন আঁরার ডইল্যা অইত ফারে না, সাধারণ অইত ফারে না, দোষগুণ অইত ফারে না। আল্লায় যারা ন বুঝের তারারে বুঝিবার লাই তৌফিক দান গরক। আরো জোরে হঅ না। এই নবীর উম্মত আঁরা, এই নবীর উম্মত আঁরা। আঁরা যুদি এই নবীর উম্মত দাবি গরি, আঁরা নমাজর টাইমত বাদি বাদি দুইল্লে অইবো না? হঅ না, অইবো না? আঁরাত্তে নমাজ ফরন দরকার আছে না নাই? আরো জোরে হন, আছে না নাই? এ মুহাব্বত, হার ভিতর হতিন মুহাব্বত আছে, ইয়ান প্রমাণ অইদে নমাজর টাইমত। নমাজ তরক গরি ন ফারিবা। ইমানর পর প্রথম কাজ একজন মুসলমানর নমাজ ফরন। আল্লায় আঁরারে নমাজ ফরিবার তৌফিক দান গরক। দ্বিতীয় নম্বর সুদ। এহন বর্তমান আঁরাত্তে সুদ ইন্টারেস্ট নাম দিয়ে উয়া। বউতকে ইন্টারেস্ট হর, ইন্টারেস্ট হন, সুদ হন, হতা বেক্কিন ঘুরি ঘারি লরি সরি অদত। হনিকে 1 টিঁয়া সুদ হাইয়্যে মানি নিজর ফোয়ায় নিজর মার লই জেনা গইজ্জে। আরেক হাদিসত আছে, আঁই ন ফরির, 30 মাইয়াফোয়ার লই জেনা গইল্লে যে তিন গুনা, সুদ হাইলে তিন গুনা। আল্লার দুশমন দুইজন, আল্লার দুশমন হজন? দুইজন। একজন অইলদি যারা অলির লই দুশমনি গরে, ইবা খোদার দুশমন। যারা গৌসে পাকর দুশমন, ইতারা আল্লার দুশমন। যারা গরিবে নওয়াজের দুশমন, তারা আল্লার দুশমন। আর দ্বিতীয় নম্বর সুদি, যারা সমাজর সুদ হায়, ইতারা দুশমন হার? আল্লাহ ইতারার লই যুদ্ধ গরিবো। সুদির লই আঁরাত্তে যুদ্ধ গরন ফইত্তো ন, খোদায় গরিবো। যারা সুদ হঅন, খাই, এহন তো মাইয়াঅলে সুদ খাই। বিভিন্ন ব্যাংক নাম দি দি মাইয়াফোয়াঅলে সুদ খার। যে মাইয়াফোয়ায় সুদ খায় 1 টিঁয়া কিয়ল্লা ইবেন, এই মাইয়াফোয়া নিজর ফোয়ার লই জেনা গরে। ইবা কিয়ামতর ময়দানত হোয়ালত লেখা তাইবো, বেডি ইবার হোয়ালত, ইতি ইতির ফোয়ার লই জেনা গরি কিয়ামতর ময়দানত উঠি এইল্লা আইবো দে। এতল্লাই ও বাজি, সুদ ন খাইবেন, হালাল খাইবেন। হালাল খাই যুদি এবাদত গরন, এবাদত ইয়ান আল্লাহর দরবারত কবুল। শুধু উদ্দির গার সুন্দর অইলে তো অইতো ন, হঅর সুন্দর অইলে অইতো ন, ভিতরে হালাল তঅন ফরিবো। হারাম খাই খাই নমাজ ফইল্লি, হারাম খাই খাই রোজা রাইলি, ওই রোজার হনো দাম নাই, ওই নমাজর হনো দাম নাই। আল্লাহ পাক যারার ভিতরে নবীর মহব্বত, ভালোবাসা আছে, তারা প্রত্যেকেই অনারা ইমানদার, অনারা ইমানদার। এবেলাত অনারার নামাজ, অনারার রোজা, অনারার হজ, অনারার যাকাত, অনারা হালাল হারাম বাছি খাইবেন। আল্লাহ পাক রব্বুল আলামিন এলাকার সমস্ত মানুষ অলরে কবুল আর মঞ্জুর গরক, আমিন। আজির এই মাহফিল পরিচালনা কমিটি যারা অক্লান্ত পরিশ্রম গরি মাহফিলরে সাজাইয়্যে, আল্লাহ তারারে কবুল গরক, আমিন।